สวัสดีค่ะ เช้านี้พาทุกคนเข้าสวนนะคะ นี่มาดูสวนแตงเรานะคะ ลูกกำลังออกงาม นี่ เอาไว้ตำนะคะทุกคน ตำใส่บักกอก สำหรับผู้ใดมักบักกอกนะ บางคนเพิ่นก็บ่มักก็บ่ใส่นะคะ นี่ เอาพามาเบิ่งสวนแตงของเรานะคะ ปลูกไว้ ปลูกบ่หลายดอกจ้ะ ปลูกไว้พออยู่ พอไว้ถ้าตำ กับไว้ถ้าเป็นผัก ยามกินกับป่นกับลาบนะคะ ก็ถือว่าดกอยู่เด้นะคะ ปลูกแกมๆ กันกับสวนพริกนี่ล่ะจ้ะ นี่ มีทั้งบักแตง บักบวบนะคะ นี่ รัดแรกเฮาน่าสิเก็บได้ พอดีกับใส่บุญกฐินวันเสาร์นี้นะคะ เป็นผัก นี่ เช้านี้ก็บ่มีหยังหลายค่ะ พาทุกคนมาเบิ่งสวนเฮานะคะ อันนี้เป็นสวนแตงนะ ว่าสิเฮ็ดให้มันเป็นแตงร้านที่มันขึ้นฮ้านนะ แต่มันบ่ขึ้น ก็เลยบ่ฮู้ว่าตัวนี้เป็นแตงอีหยังนะคะทุกคน แต่ก็เก็บไว้ถ้ากินเป็นผัก กินกับลาบกับก้อยได้ค่ะ